언덕들도 편안하게 올라가니까 네. 힘 안 딸리고 그렇죠. 차에 무리가 안 가니까 장고장도 없어집니다. 엔진이 네. 힘을 제대로 쓰니까. 맞아요. 갤갤거리면 엔진 저하되는 것은 뭐 맞잖아요. 네? 네, 네. 근데 이게 받쳐주고 힘을 써주고 그러니까 장고장도 적어지는 거죠. 맞아요. 자, 달리고 있습니다. 지금 현재 몇 킬로죠? 지금 현재 100km, 120에 가까워지고 있어요. 자, 120에 가까워지죠. 여기 이제 오르막길입니다. 전에도 순정이 있을 때 오르막길하고, 자, 와류장치 장착하고 이걸 느낌하고 이제 어떤지 보세요. 여기서 이제 올라가는 길이거든요. 여기서부터. 네. 자, 치고 올라가는 느낌 한번 봐보세요. 느껴보세요. 자, 오르막길입니다. 한결 어떻게 올라가는지 한번 느껴보세요. 아, 이렇게 다를 수가. 네. 소리가 나오죠? 네네. 이렇게 다를 수가. 네. 야, 감탄사죠? 네네. 우리 고객님 지금 감탄사를 몇 번 냈어요, 지금? 아, 지금, 네? 주행하면서. 많이 낸 것 같아요, 지금. 이게 거짓이 아니라는 거잖아요. 네네네. 반신반의하고 샀지만은 네. 그 기쁨을 안겨드렸죠. 네, 맞습니다. 네. 이제 네이가 이제 이게 보통 네이가 아니에요. 이제 순정의 네이는 잊어버려야 돼요. 아, 정말 나만의 네이가 되는 겁니다. 내 맘대로, 내 뜻대로 움직일 수 있는 그런 내 차가 된 거예요. 진짜 다르네요. 완전 다르죠? 네네.